అందరికీ నమస్కారం అండి. సరస్వతీరావు ఛానల్కి స్వాగతం. ఈరోజు మన వీడియోలో గొంతులో పేరుకుపోయే కఫం కరగాలంటే ఈ విధంగా తయారు చేసుకుంటే గొంతులో ఉన్న కఫం మొత్తం కరిగి గొంతు చాలా రిలీఫ్ అవుతుందండి. ఒక ఫుల్ గ్లాస్ వాటర్ తీసుకొని ఒక గిన్నెలో పోసి అందులో 2 స్పూన్లు ధనియాలు, 2 ఇంచుల అల్లం ముక్కని చితగొట్టుకొని వేయాలి. తర్వాత 2 ఇలాచి యాలకులు దంచేసి వేయాలి. పటిక బెల్లం ఉంటే పటిక బెల్లం, ఒకవేళ పటిక బెల్లం లేకపోతే చిన్న బెల్లం ముక్క కూడా వేసుకోవచ్చు. బెల్లం కూడా చాలా మంచిది. ఇవన్నీ వేసిన తర్వాత మూత పెట్టి సిమ్లో మరిగించుకోవాలి. సిమ్లో మరుగుతూ ఉంటే మంచి ఫ్లేవర్ వస్తుంది. అలా మరిగిన తర్వాత హాఫ్ గ్లాస్ అయినంత వరకు మరిగించుకోవాలి. మరి మొత్తం మరగకుండా, అలాగని ఎక్కువ వాటర్ ఉండకుండా చూసుకోవాలి. అలా అయితే దాంట్లో రసం అంతా బాగా దిగుతుంది. హాఫ్ గ్లాస్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని అంతా ఫిల్టర్ చేసుకోవాలి. ఎవరు ఎంత వేడిగా తాగగలిగితే అంత వేడిగా తాగాలి. ఆ కొంచెం వేడిగా తాగటం వలన గొంతులో ఉన్న కఫం అంతా కరిగి గొంతు రిలీఫ్ అవుతుంది. ఈ ధనియాల టీ ఎప్పుడైనా తాగొచ్చు. ఎప్పుడు గొంతులో ఇబ్బందిగా అనిపిస్తే అప్పుడు తాగొచ్చు. దీనివల్ల నష్టం ఏమీ లేదు. ఎవరైనా తాగొచ్చు. చిన్నపిల్లలైనా పెద్దవాళ్ళైనా ఎవరికైనా మంచిదే ఈ ధనియాల టీ. మీకు ఎప్పుడు వీలైతే అప్పుడు తయారు చేసుకొని తాగుతూ ఉండండి. కఫం ఉన్న వాళ్ళకి గొంతు చాలా ఫ్రీగా రిలీఫ్గా ఉంటుంది. ఉదయం, మధ్యాహ్నం, సాయంత్రం, నైటు అనేం లేదు. ఏ టైంలో అయినా తాగొచ్చు.